來去啊！大凡世間，大凡世間啊！啦你啦，你是誰呀？公卿啊！天啊，公君啊，保水呀！真香啊，天！金乌啊，山烏啊，大人啊，天啊，相愛啊，做君啊。四班啊，天。牛虻啊，那門啊，人間事啊，人間事啊！最是甜甜啊，少年啊！好來！九天當初司命，造成檢訪定國，福澤天尊，願往此方定福禍，造成時間。今逢年25，嘿嘿，這個時節，𠊎應該到在天庭，見過玉帝，稟講人間事，有一句就講一句，就像腳聽葡萄舌味。你兜啊，想愛知𠊎對這做麼个無？好好好，你兜啊，兜等仔坐驚來，就聽𠊎來講古啊！鄉間貓貓拍牛肩，山路不亂分鄉親，歸柳樹下三千雙，狗望水床掛年前。朦朧瞬間景色變，壁畫突然來出現，四壁不畫緊變亮，神鬼壁畫一片又一片。對這石壁當中，有一尊个石頭神像。啊，傳說啊，係漢馬三國時期个武將。這石頭神像生來嘛，金磚啊，石瓦山啊，光譜片片啊，菩提龍啊，狗啊，順勢面啊。你呀，干啊，牛啊，你笑啊，年啊，好事做啊，郎啊，講世間啊。就連𠊎呀，也自嘆不如。有一日，有一位名為天仙个女子，上山摘茶，路過這石壁當中，忽然之間，天色變暗。響雷公，落大水，女子啊，你到當中避雨，見等這壁畫，看向這石頭神像，頓時心中愛慕之極呀。天神擺布求金堅，帶頭叫聲萬峰堅，秀水金金寸心看，國際天后土將面。頓時神像心翻身，朝朝暮暮共纏綿，仙人誕下金子兒。心中啊，哈那西呀，在你那間啊。神仙常講係凡胎畜生，有時也難逃前塵中个情劫。女子啊，因為降下神掌，無法交代清白，煞吊佢啊來死囉。真是荒年薄命啊！ 你做个係麼个呢？ 嗨，汗流馬落行毋動。 咦，頭前還有一間伯公廟，趕緊來去拜。 今日哪拜咧？啊，就已經拜忒幾十年咧。啊，這下就頭當晝，啊，日頭恁辣，曬到𠊎頭那緪緪。實在吼，就行毋去啦。做得到該樹下歇睏一下無？那！ 你有麼个資格講愛歇睏啊哈？吼，敢講愛親家，過無舌頭係無啊？吼，講到這，𠊎就無當場。若爺哀啊，無帶無子，摎你安到係麼个名呢？ 過無？ 著，正經啊，過無舌頭呢！今啊，正過還愛求子行前去啊！ 好，𠊎个命啊，就乜凊彩按呢，人講過幾多擺咧，𠊎个爺哀摎𠊎安這名啊，哥，係希望呢，𠊎下一擺能得高中啊。若無啊，因為𠊎啊，係屋下个單丁獨子，故所命哥無。嘿嘿嘿，這名安到極正兜咧。 哦，恁樣哦。 恁有意思个名，分講到呢，不得不去的。 哦，正經啊！ 痛！痛啊！ 你過講啊，無等下，𠊎巴掌嘛就痛去啊！ 無啦！ 𠊎就還吂打到。 𠊎个靚餔娘。 罵到恁樣有效。你頭恁辣，分你啊，牽到係火當衝啊！吼，都要再遭汗流脈落。 𠊎个靚餔娘，𠊎去買个仙草茶，分你降火止汗，好無？ 行去行轉。 仙草茶隨轉來了。 若屋下有雞卵無？ 哪有可能？這下雞卵恁貴，好額人正會買。這下就恁欠卵，有錢還買無？ 吾屋下當多雞卵啊！ 你仰買有？ 𠊎摎阿貴買个啊。 奇怪，毋就係雞嫲毋生卵，正會欠卵。仰般阿貴厥屋下个雞嫲會生卵？ 𠊎摎你講，你莫騙講，你還騙講，𠊎就無摎你講。 好，好，好。 𠊎聽阿貴講啊，原旦厥屋下个雞嫲，乜仰仔就毋生卵。毋過，自從佢起到這間个神廟，雞嫲就開始生卵囉。毋單淨恁樣形啊，連雞公也開始生卵，賺錢賺到係，啊，發夢也會笑啊！該生理好到啊，係無閒洎杈哦。 雞公生卵，鵝卵掛罅弦，有影無？ 𠊎原旦也毋相信，𠊎摎阿貴講啊，口說無憑。哎喲，結果佢就帶𠊎落去看，還正經就分𠊎看著，該雞公會生卵。 借問一下。 啊，無！心臟險點忒。哎喲，啊，蘭嬌姊哦，拜託你好無哈？下禮拜出台啊，先出聲正出台，若無正經分你嚇死咧！哼！ 你頭下講麼个？ 分你嚇死啦！送一句： 先出聲，正出台。 毋係啦，係送送送送送一句。 雞公生卵。 著，就係雞公生卵。 你有興趣愛聽，係無？ 拜託你，好心摎𠊎講。 既然你愛聽，𠊎就唱分你聽。拉番歌來拉番歌，拉番豆你顛倒坐，六阿嫂三叔叔呀，乾薑蝦水味田螺，光頭上戴半頂帽，風吹落石子跌落河，古井肚裡捉蝶鳥，竹頭尾當釣白鷗，山雪暗結月光河，𠊎看吾公婆吾婆，吾姆喊假使𠊎講透。看人打塔仔歕銅鑼，吾姆先降吾老弟，後來再降𠊎大哥。雞公生卵咯咯咯，啊雞公生卵咯咯咯，啊雞公生卵咯咯咯，咯咯咯咯。講忒嘛？ 還吂！雞公生卵咯咯咯，雞子翻天打跳河，妖婆飛對𠊎屋下過，摎𠊎對面唱山歌。雞公生卵咯咯咯，雞公生卵咯咯咯，雞公生卵咯咯咯，咯咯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 。 會悿無？ 會悿無？ 啊，多謝喂。哎喲，仰會全部就顛倒過？ 人在江面上，地方講戲子，雞公生卵个戲子𠊎講著咧。 𠊎問東，你講西啦，你啊，係挑事愛來搣煞若祖婆，係無啦？